네, 731장 고요한 밤하늘에 제일 더운 날, 고요한 밤하늘 제일 더운 날에 고요한 밤하늘에 전사 노래 들리고 상과 언덕 화답해 기쁜 소식 울리네 영광 하나님께 영광 은혜 사람에게 은혜 어찌민가 목자여 기쁜 소리들림은 저 밝은 빛 무행가 기쁜 소식 들리네 베드레헴에 흠에 달려가 나신 아기 예수께 구로 경배합시다 탄생하신 왕 앞에 구유위 지혜하기를 전사 찬송하기를 전사 찬송하기를 우리들도 주 앞에 사랑으로 화답해 영광 하나님께 영광 은혜 사람에게 은혜 아멘 이 집 새로 지어가는 걸 보고 있었습니다 주 보혈로 나 사심은 732장입니다 주 보혈로 날 사심은 그 뜻이 깊고 크셔라 상하심과 죽으심이 날 위한 주의 큰 사랑 놀라워라 그 사랑이 날 위해 죽으신 사랑 놀라워라 그 사랑 날 위해 베푼 사랑 아버지 집 저 하늘을 겸손히 떠나신 그 뜻 주의 사랑 사랑만이 그 같은 일을 이뤘네 나는 주의 소유되고 또 그는 나의 주신이 그 명년만 따라가며 그 사랑 안에 살리라 놀라워라 그 사랑이 날 위해 죽으신 사랑 놀라워라 그 큰 사랑 날 위해 베푼 주 사랑 아멘 아멘 Make God Bless All of You 예 좋습니다 이제 732장이 끝나고 이제 한 20장만 오늘 다 끝날 수도 있습니다 네 너무 좋네요 장미가 많이 키워있고 저 위에 올라갔습니다 아멘 Make God Bless All of You 아멘